ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป็นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านเมื่อเจ๊าทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแถมแล้วเน่อ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว มาหื้อป้อแม่ปี้น้องตังหลายได้ฟังธรรม ป้อออกแม่ออก ตุ๊ลุงจะมาปะมาปบขำปี้น้องตังหลาย ขำบ้าน ขำบนเฮือน ในเฮือน ในสุด ในมุ้ง ในตี้นอน ในเตาไฟ ในห้องน้ำ ในรถ ในกาด กู้ตี้กู้ตาง ตี้ปี้น้องป้อออกแม่ออกตังหลาย เปิดวิทยุฮับฟัง มันเป๋นก๋านเป๋นเวลาตี้เหมาะสม ทำก๋านทำงานไปตวย ซักผ้าไปตวย ล้างถ้วยล้างจ๊อนไปตวย เฝ้าไหข้าวไปตวย แล้วเดินต้าเดินตาง ขับรถไปตวย ฟังไปตวย ธรรมะจะติดต๋ามปี้น้องตังหลายไปกู้ตี้กู้ตี้ ตี้ใดถ้ามีคนเปิดวิทยุถ่ายทอดออกไป ธรรมะบ่เป๋นพิษบ่เป๋นภัยกับใผ เป๋นยารักษาโรคตางใจ๋ โรคของคนนี่มีนักกำเดียว ตางจิตตางใจ๋ มิ่งขึ้นมาหน้อยนึ่งก็เป๋นโรคละ ยิ้มแย้มแจ่มใสเกินไปก็เป๋นโรค เสียใจ๋ เสียอกเสียใจ๋ก็เป๋นโรค โรคอย่างอื่นมีหมอมีพยาบาลฮักษาได้ แต่โรคตางจิตตางใจ๋นี้ ถ้าใผคนใดเอาธรรมะมาใจ๊ ก็จะฮักษาโรคนั้นได้ เช่นโรคเย่อหยิ่งจ๋องหอง ว่าบ่เปิ้งใผ บ่อาศัยใผ หมู่นี้เป๋นต้น ถ้าเอาธรรมะมายาแล้ว จะหันได้ว่าโรคจ๋องหองจ๋องก้องนั้น มันเป๋นโรคตี้ร้ายแรง ตี๋ตั๋วออกจากหมู่จากคณะ จากสังคม จากป้อจากแม่ จากปี้จากน้อง ถ้ามานึกเถิงวันหลัง ตี้เฮาเป๋นคนขึ้นมาแล้ว เฮาจะหายจากโรคนั้นมาทันที คนส่วนมากจะนึกเอาก้าผลประโยชน์อย่างเดียว ผลตี้จะได้อย่างเดียว จึงบ่นึกเถิงความหลัง มีหลายคนแล้ว เกยมาเล่าหื้อตุ๊ลุงฟัง ว่าเกิดมาจาตินี้อาภัพ บ่เหมือนเปิ้นบ่เหมือนต้าน มีผัวก็ผัวบ่ดี มีเมียก็เมียบ่ดี มีลูกก็ลูกบ่ดี มีป้อมีแม่ก็บ่เหมือนเปิ้น เมาก้าตุ๊กข์ก้าโศกอยู่หั้น สิ่งตี้ก่ำลังตุ๊กข์ก่ำลังโศกนั้น ในตางพระพุทธศาสนา อันนั้นคือโรคชนิดนึ่ง ตี้เกาะกิ๋นหัวใจ๋ คือเฮาไปมุ่งอย่างเดียว เหมือนกับไปหาป๋า ทั้งๆ ตี้ป๋าอยู่เกิ่งข้องแล้ว มุ่งจะได้ตั๋วใดตั๋วนึ่งสดไปก็เป๋นตุ๊กข์ แล้วบ่นึกเถิงป๋าตี้อยู่ในข้อง ปอเกิ่งข้องแล้ว มุ่งเอาก้าได้อย่างเดียว หมู่นี้เป๋นต้น เฮาใค่ได้หยัง เฮาก็ได้สมอกสมใจ๋กู้อย่างแล้ว จีวิตตี้ผ่านมา ถ้าได้ป้อได้แม่ตี้บ่ดี ป่านนี้เฮาบ่ได้อยู่เป๋นคนแล้ว จะเก็บกิ๋นไปเลย ของดีกิ๋นหุ บ่ดีกิ๋นหุ เข้าในปากในต๊องอาจจะเป๋นพิษเป๋นภัย ใผเป๋นคนดูแลเฮา บ่หื้อเฮาได้เก็บสิ่งตี้มันเป๋นพิษเป๋นภัยได้กิ๋น ก็นั่นก็คือผลสำเร็จเฮาแล้ว คือป้อคือแม่ คอยผ่อคอยดูแลของเฮาตลอด บ่ตกคันไดต๋าย บ่ตกน้ำบ่อต๋าย หน้าต่างบ่ก้นเข้าใส่ ตู้บ่ก้นเข้าใส่ ก็ป้อแม่ตังนั้นดูแล เฮาลองผ่อละอ่อน มันตึงอยู่บ่ดายบ่เป๋น กำเดียวล่นไปหั้น กำเดียวล่นไปนี่ ลุกลิกลุกลิก มันก่ำลังพัฒนาร่างก๋ายมัน แต่เฮาบ่ฮู้ เฮาว่ามันซน เฮาเกิดความตุ๊กข์ขึ้นมา เฮาก็เช่นเดียวกั๋นอย่างนั้นเหมือนกั๋น เฮาไปว่าละอ่อนฮ้ายละอ่อนซนก็บ่ได้ เวลานั้นมันเป๋นเวลาของใผของมัน ผ้าผืนใดตี้เฮาซื้อคนเดียวได้ นุ่งคนเดียวได้ เมื่อน้อยๆ เป๋นผลสำเร็จของเฮาตังนั้น ป้อแม่ซื้อมาหื้อนุ่ง นุ่งคนเดียวยังบ่จ้าง นุ่งหื้อเฮาแถม อาบน้ำ ตาแป้ง ถูสบู่ ทำคนเดียวบ่เป๋นตังนั้น เปิ้นทำหื้อเป๋นผลสำเร็จขึ้นมา เฮียนหนังสือบ่มีสตางค์ ป้อแม่จ้วยกู้อย่าง สตางค์ก้าเทอมก้าหน่วยกิต ผลสำเร็จเกิดขึ้นมาเมื่อน้อยๆ ใค่ได้รถขี่ ขึ้นขี่ล่อง เปิ้นก็พยายามเก็บหอมรอมริบซื้อหื้อเฮา อันนี้เป๋นผลสำเร็จทุกอย่าง เฮาบ่ได้คำนึง บ่ได้กึ๊ด เฮาจึงเป๋นเหตุหื้อเฮาเกิดความตุ๊กข์ขึ้นมาตลอดเวลา เพราะฉะนั้น ธรรมะเต้าอั้นตี้จะแก้ความตุ๊กข์เฮาได้ ถ้าบ่มีธรรมะแล้วมันจะตุ๊กข์ต่อๆ ไปแถม ใผบ่ฟังกำใผ บ่ไว้เนื้อเจื้อใจ๋กั๋น สารพัดด้วยประก๋านทั้งปวง บ่มีงานทำก็มีงานทำ ทำงานบ่ได้หยุดได้หย่อนก็เปื้อนตุ๊กข์ เฮาผ่านความตุ๊กข์มากู้อย่างกู้อย่างกู้ประก๋าน เลยมาน้อยเนื้อต่ำใจ๋ว่าเฮาเป๋นคนอภัพบ่เหมือนเปิ้น ความจริงนั้นก็เหมือนกั๋นกู้อย่าง เฮาไปเพ่งเล็งความดีของคนอื่น ความสุขของคนอื่นนักล้ำไป เฮาก็มีแล้ว เปิ้นมีมาใค่ได้อย่างเปิ้นแถมละ อันเนี้ยมันเกิดความตุ๊กข์มา เขาเรียกว่าตุ๊กข์ร้อยแปด ถ้าเอาธรรมะไปแก้เหียแล้ว มันบ่มีความตุ๊กข์สักอย่าง ตี้มันตุ๊กข์ก็ปล่อยมันตุ๊กข์ไป เพราะต๋ามวิสัยของมัน เพราะฉะนั้นจึงใค่ขอเจิญจวนมวลท่านผู้ฟังตังหลายทุกท่าน จ้วยกั๋นหาธรรมะไว้นักๆ ไว้ในจิตในใจ๋ ไปใค่ขี้เมื่อใดโล่นหาขอนเมื่ออั้น มันบ่ตันแล้ว เจ็บเป๋นเย็นอุ่นก็ร่างก๋ายก็เช่นเดียวกั๋น ปล่อยมันเป๋นนักๆ เจ้นจะโล่นไปหาหมอ มันล้ำไปเหียแล้ว หมอเอาบ่ตันแล้ว บางทีก็ไปต๋ายกำโฮงยา ไปบอกไปเดือดหื้อหมอ ด่าหมอ ว่าหมอยาบ่ตัน เพราะตั๋วเองบ่เกียมตั๋วไว้เหียก่อน เป๋นปอฮ้ายปอดีก็มันจะได้เบาบางแถมหน้อย เป๋นหยังอะ เป๋นหยังอะ ปอใก้จะป่วยขึ้นมา บ่ฮู้คิงขึ้นมา เจ้นจะหามไปหาหมอ หมอก็บ่ใจ้เตวบุตรเตวดาต๋นใด เป๋นคนธรรมดาอย่างเปิ้นอย่างเฮาเนี่ย มันเอาบ่ตันแล้วก็ไปบ่นไปเดือดหื้อเปิ้น หมู่นี้เป๋นต้น เพราะคนเฮาบ่ได้เอาธรรมะมาใส่ใจ๋ เพราะสาเหตุนั้นตุ๊ลุงจึงนำเอาเรื่องความตุ๊กข์ 10 อย่างมาเสนอหื้อ มาบรรยายหื้อปี้น้องตังหลายได้ฟัง มันเป๋นจาอี้ เป๋นธรรมดาอยู่แล้ว ได้อธิบายเรื่องตุ๊กข์ไปแล้วอยู่สองข้อ นึ่ง สภาวะทุกข์ ทุกข์เพราะเกิด ตุ๊กข์เพราะแก่ ตุ๊กข์เพราะเป๋นพยาธิ ตุ๊กข์เพราะใก้จะต๋าย อันนี้มันเป๋นธรรมชาติธรรมดาเหียแล้ว ทุกคนจะต้องเป๋นตุ๊กข์อย่างนี้ เมื่อเกิดมาใหม่ๆ ก็เป๋นตุ๊กข์ ลุกลำบากบ่จ้างก๋าน ตุ๊กข์เนานานบ่จ้างย่าง จะกิ๋นกิ๋นคนเดียวก็บ่ได้ ต้องเปิ้นป้อนหื้อหยังหื้อ นี่ก็เป๋นตุ๊กข์ เฮาบ่ฮู้สึกบ่ดาย สอง เวลาแก่ขึ้นมา ต๋ามืดต๋ามัว หูบ่ได้ยินที เขี้ยวเกี้ยวอะหยังก็บ่ฮู้ตั้ง เหมือนเมื่อหนุ่มเมื่อกำ เป๋นตุ๊กข์ ลุกก็อวย นั่งก็อวย สาม ตุ๊กข์ เพราะเป๋นพยาธิมาเบียดเบียน อะหยังถ้ามันเกิดออกมางอกออกมาในร่างก๋ายเนี่ย มันเป๋นพยาธิหมด พยาธิตังเส้นผมก็มี ตังขนก็มี ตังเล็บก็มี ถ้ามันบ่มีก็บ่เป๋นตุ๊กข์ มันมีขึ้นมาก็ตุ๊กข์ละ เป๋นเขี้ยวก็ดี หนังห่อหุ้มร่างก๋ายก็ดี เป๋นโรคผิวหนัง ตุ๊กข์เพราะกล้ามเนื้อ ตุ๊กข์เพราะเอ็น เป๋นตะคริว ตุ๊กข์เพราะกระดูกพรุ ปวดหัวเข่า ปวดแข้ง ปวดขา ปวดบั้นเอว เป๋นทุกข์ทั้งนั้น หลีกเลี่ยงบ่ได้ ถ้าเฮาเอาธรรมะมาใจ๊เหีย มันก็หมดเรื่องไป ถ้าเฮาบ่เอาธรรมะมาใจ๊ก็บ่หมดเรื่อง สอง ปกิณกทุกข์ ตุ๊กข์เพราะความโศกเศร้า เสียอกเสียใจ๋ ปริเวทนาหากั๋น วะทุกขะ ปริเทวะทุกขะ ลูกอยู่ไก๋ บ่ได้หันหน้าหันต๋า ผัวอยู่ไก๋เมีย เมียอยู่ไก๋ผัว เกิดปริเวททุกข์ เกิดหากั๋นจานี้ มันต้องมีประจ๋ำตั๋วของใผของมัน เรื่องปกิณกทุกข์ ตุ๊ลุงได้นำเสนอไปแล้ว วันนี้จะเอากำว่า นิพพัทธทุกข์ เป๋นข้อตี้สามมาเสนอ นิพพัทธทุกข์นี่แปลว่าทุกข์เนืองนิตย์ ทุกข์เป๋นเจ้าเฮือน เฮาบ่กึ๊ดบ่ดาย เวลาหนาว บ่มีผ้าห่ม ก็เป๋นตุ๊กข์ เวลาฮ้อน เยียะเวียกเยียะก๋าน แดดส่อง บ่มีลมปั๊ด ก็เป๋นตุ๊กข์ เวลาหิว อยากกิ๋นน้ำ อยากกิ๋นข้าว ก็เป๋นตุ๊กข์ เซาะกิ๋นจ๋นได้ เมื่อค่ำเมื่อคืนก็เซาะกิ๋นจ๋นได้ เวลาหิว เวลาใค่อยาก เวลาใค่เยี่ยว เวลาใค่ขี้ อันนี้เป๋นตุ๊กข์ตังนั้น ซึ่งเฮามองบ่หัน มันเป๋นตุ๊กข์เนืองนิตย์ ตุ๊กข์เป๋นเจ้าเฮือน ตุ๊กข์เป๋นประจ๋ำเลย เป๋นตุ๊กข์ตังนั้น เฮาเอาอะหยังมาแก้เรื่องตุ๊กข์เหล่านี้ เอาหยังมาแก้มันก็ตึงบ่หาย ยาลมยาหยังมาแก้ก็ตึงบ่หาย ตี้มันจะแก้หายได้ก็คือเอาธรรมะกำสั่งสอนในตางพระพุทธศาสนามาแก้ มันตึงเป๋นประจ๋ำอยู่จาอี้ มันเป๋นตุ๊กข์ประจ๋ำแล้ว ตุ๊กข์เป๋นเจ้าเฮือนอยู่แล้ว ลองสังเกตผ่อ เวลาหนาว บ่มีผ้าปกผ้าปัน หนาวแต๊หนาวว่า เย็นสั่นก๊อบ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  บ่ม่วน หายใจ๋ฝืด หายใจ๋อิด หนาวแต๊หนาวว่า หน้าหนาวขึ้นมาเนี่ยก็เป๋นตุ๊กข์ละ แล้วเฮามันขี้ลืม ถ้าได้ผ้ามาปกมาปันมันก็หายหนาว เฮาก็ขี้ลืมว่า ตี้มันหายหนาวเพราะอะหยัง เพราะเฮามีผ้ามาปกมาปันมัน มันจึงหายหนาว กันบ่อย่างอั้นก็ไปหิงไฟแก้หนาว มันเป๋นตุ๊กข์ตังนั้น ซึ่งบ่มีใผจะหลีกเลี่ยงสิ่งเหล่านี้ไปได้ เวลาฮ้อนนอนบ่หลับ พัดลมก็บ่มี แอร์ก็บ่มี มันฮ้อน นอนก็บ่ได้ เป๋นตุ๊กข์แล้วนั่น เฮาบ่ฮู้สึกตั๋วมันบ่ดาย ตุ๊กข์กำเดียว ถ้าได้หนาวได้อุ่นเนี่ย ฮ้อนได้เย็นเนี่ย ก็หายตุ๊กข์ละ เวลาหิวข้าวหิวน้ำนี่ โอ้ จะต๋ายบ่ดิบบ่เดี่ยว เป๋นตุ๊กข์เต้านั้น ประจ๋ำเนื้อประจ๋ำตั๋ว ประจ๋ำหอประจ๋ำเฮือนอยู่ ใค่ขี้ใค่เยี่ยวนี่ก็เหมือนกั๋น ใผบ่ฮู้กับใผบ่ดาย ตุ๊กข์เกิบขบตี๋น ตุ๊กข์จิ๊นขำเขี้ยว ตุ๊กข์ใค่เยี่ยวในรถ ตุ๊กข์ใค่ตดก๋างหมู่ ใผบ่ฮู้กับใผ หน้าซื่อ เปิ้นใค่หัวกั๋น ตึงบ่ใค่หัวตวยเปิ้น บ่ยิ้มบ่แย้มตวยเปิ้น ทำแล้ว มันเน่นขึ้นมาจัดๆ ในสมัยนี้ยังแควนก็สามารถแก้ตุ๊กข์ได้ ใค่ขี้ใค่เยี่ยวนี่ มีบ้านของใผก็มีห้องน้ำห้องส้วม ยิ่งคนรวยๆ หน้อยก็แป๋งไว้ในห้องฮิมห้องนอนนั่นแล้ว ปวดต๊องมาก็ลุยล่ายลงเตียงก็เข้าห้องน้ำ คนปอฮ้ายปอดีหน้อยก็เอาไว้กะล่างก๋างข่วง อย่างในสมัยก่อน สงคราม ก็สงครามโลกครั้งตี้สอง บ้านนอกบ้านนาเฮานี่บ่มีลูกส้วม ปู๊นน่ะ ไปก๋างต้งก๋างนาปู๊น น้ำเหมืองห้างปู๊น เอาไปรวมกั๋นหั้น ห้องใผห้องใผบ่ฮู้ บ่มีห้องน้ำ บ่มีห้องส้วมหยังสักอย่าง ไปรวมกั๋นปู๊นอะ คันเตื้อลุต๊องนี่ กิ๋นส้มกิ๋นแสบนี่ โต้ ล่นก็บ่ได้ เตียวแฮงก็บ่ได้ ถ้ามันเน่นขึ้นมาเนี่ย ขาไปกั๋นเนาะ หน้าเปิดเหย้าเหย้า ไปเข้าไปเข้า ยุ้มเข้ายุ้มเข้า มันดังโอด เออ โล่งใจ๋ขึ้นมา เตียวไปได้สักก้าวสองก้าว เอาเถอะเมาะ โอ้ ตุ๊กแต๊ๆ น่ะ ใค่ขี้ใค่เยี่ยว ใค่เยี่ยวก็อย่างเดียวกั๋น เมื่อค่ำเมื่อคืน ฮะ มันกั๋นตึงแก้งแต๊ เป๋นขะโยมอยู่วัดนี่ ฮ้องลุกส่งกั๋น บ่ใค่ส่งกั๋น ถูกได้เอาฝ้ายลูก มามัดหัวแม่ตี๋น สมัยโบราณ ฝ้ายจุงผีนี่นะ ฝ้ายจุงผีเข้าป่าจ๊านี่ ได้มาแล้วเอามามัดหัวแม่ตี๋นลูก ว่าตวย ขี้เมื่อค่ำถูกปืน ขี้เมื่อคืนถูกเยี่ยว ขี้เมื่อค่ำถูกปืน ขี้เมื่อคืนถูกหอก ต๋าวันออกก้อยขี้ก้อยเยี่ยวเน่อ กั้นหายใจ๋ เอาฝ้ายจุงผีมัดหัวแม่มือไว้ ในสมัยโบราณ มันตุ๊กแต๊ ตุ๊กบ่เละบ่เล่น บ่ใจ้ตุ๊กปอฮ้ายปอดี มีรายนึ่ง กุฏิแต่ก่อนนี่มันเป๋นคันไดไม้ เปื้อนมันฮ้องลุก บ่ลุกง่ายๆ เปื้อนมันก็เอาแล้ว มันเน่นแก่ลงไปก็หะตั้งหัวคันไดลง หัวคันไดลงไปลุ่มปู๊นน่ะ ไอ้นั้นก็งมซุมซามๆ ไปส่งเปื้อนมันย่ำหัวคันได มันผะเลิดอะ มันเล่นตั้งซี่คันไดซี่แรกว่า ลงลิฟต์ ตุ๊กตึงสองคน คนขี้ก็ตุ๊ก คนส่งก็ตุ๊ก มันย่ำมันมืด ซี่คันไดก็เป๋นขี้ปะตกปะเสี้ยง เขาเล่าหื้อฟังเป๋นดีใค่หัว มันม่วนอกม่วนใจ๋เมื่อใด ตุ๊กลูกนั้น ใค่เยี่ยวก็อย่างเดียวกั๋นน่ะ โอ้ มันอดแก่บ่ได้เลย แฮงมันเอาไปหมดอะ หน้าซื่อไปหมดอะ บ่าเดี่ยวนี้ยังสบายหน่อย เฮาไปไก๋ๆ นี่ มันจะมีปั๊มน้ำมัน เปิ้นตึงแป๋งไว้ จอดแล้วก็เข้าห้องน้ำห้องส้วมสบาย แต่ก่อนนี้ตุ๊กแต๊ตุ๊กว่า มีโข มีแพะ มีป่า เฮาจะลงก็ในประเทศอินเดียตี้ตุ๊ลุงไปหันนะ อันนั้นตึงบ่ฟังน่ะเน่อ เล่นต๋ามรางรถไฟหั้นละ หน้าซื่อ ห้อยไปลุ่มปุ่มปุก มันตึงบ่อายบ่เหยื่องใผ มันตุ๊กเพราะหมู่เนี้ย ตุ๊กนักตุ๊กหนา หน้าละอาแหนงหน่าย มันตึงบ่มีเวลาสบายกั๋นแต๊ เกิดมามีตุ๊ก เพราะฉะนั้นต้านผู้ฟังตังหลาย จะมีคนผู้ฮู้ตังหลายเขียนไว้ เรื่องความตุ๊กเหล่านี้ มันเป๋นประจ๋ำ ตุ๊กเป๋นหอเป๋นเฮือน แล้วเฮาบ่กึ๊ดบ่ดาย ถ้าเฮากึ๊ดขึ้นมานี่ อย่างตี้เปิ้นฮู้ เปิ้นฉลาด เปิ้นเขียนไว้ว่า ละอ่อนสดออกต๊องแม่มาแล้ว มันตึงบ่ใค่หัวละ ไห้เหียก่อนแล้ว ไห้เปื้อจะมาฮับตุ๊กหมู่นี้ อ่องแว อ่องแวเหียก่อนละ บ่มีหยังขบ บ่มีหยังตอด บ่มีหยังจี้ บ่มีสักอย่าง มันไห้ไว้เหียก่อนละ ไห้หยัง แทนตี้จะหันโลกแล้วยิ้มแย้มแจ่มใส มันไห้เปื้อตุ๊กเหล่าเนี้ย เพราะว่าจะแก่ จะเฒ่า จะเป๋นพยาธิ จะต๋ายในโอกาสหน้า เฮาตี้จะต๋าย เฮาบ่ฮู้หยัง คนอื่นก็ไห้หากั๋น ตุ๊กเพราะโศก เพราะเศร้า ตุ๊กเพราะพลาดหวัง เก็บมากึ๊ด มันไห้ไว้เหียก่อน ตุ๊กเพราะประจ๋ำเฮือน นั้นก็คือตุ๊กเพราะฮ้อน น้ำไปหนาวล้ำไป เวลาหิวล้ำไป เวลากระหายล้ำไป เวลาปวดขี้ปวดเยี่ยวนี่ ต้องไห้ไว้เหียก่อนน่ะ มันจะมาประสบตุ๊กเหล่านี้ แล้วบ่มีใผรอดไปได้สักคนเลย บ่ว่าคนคนนั้นจะเป๋นใผ อยู่ในป๋ายไฮ่ป๋ายนาก็ดี อยู่ในฮั้วในเวียงก็ดี เป๋นตุ๊เจ้า เป๋นป้อนาย เป๋นป้อจาย เป๋นแม่ญิง เหมือนกั๋นหมด ตุ๊กสิ่งเหล่านี้ เวลาหิวนี่ก็บ่ใจ้น้อยๆ นะ ใค่อยากกิ๋นข้าวนี่ ใค่อยากกิ๋นน้ำนี่ บ่ฮู้จักป้อ บ่ฮู้จักแม่ละ อย่างตี้เพลงมันออก ก่องข้าวน้อยฆ่าแม่ ตี้ตางภาคอีสาน บุบแม่จ๋นต๋าย เปื้อฮู้คิงมาไปแป๋งธาตุไว้ตี้ก๋างนา ทดแทนบุญคุณของแม่ ใค่อยากกิ๋นข้าวแม่ก็บ่มาง่ายๆ บ่มาส่งหื้อ ก่ำลังไถนาอยู่ พอมาส่งเปิดก่องข้าวมีน้อยเดียว หิวก็เป๋นตุ๊กข์หั้นละ ซ้ำโคตรขึ้นแถม เอาแอก เอาไถบุบหัวแม่จ๋นปอต๋าย เปื้อมากิ๋นข้าวกิ๋นเต้าใดก็บ่เสี้ยง มาฮู้คุณของแม่ เลยกิ๋นแหน่งได้เยียะ เวลานั้นมันเกิดความตุ๊กข์ขึ้นมา บ่ว่าคน บ่ว่าสิงสารสัตว์ อย่างหมูเนี่ย เถิงเวลามันจะกิ๋นมา มันตึงฮ้อง เฮาจะไปด่ามันก็บ่ได้ มันหิวแล้ว มันใค่อยากแล้ว อย่างแมวนี่ก็ดีเนี่ย มันตึงบ่มีหยังอะ มันมีอยู่สาม ก น่ะ กิ๋น กลัว แล้วก็กาม เหมือนกั๋นอย่างคนเฮาเนี่ย ใค่อยากเนี่ย ป๋ากา จิ๊นกา ละไว้ตี้ไหนกิ๋น บ่ฮู้ว่าจะเป๋นของใผ มันหิวมาแล้ว บางคนบ่ฮู้เรื่องก็ไปบุบไปตี๋เปิ้น เปิ้นตึงบอกแล้วว่าของกิ๋นแมว อย่าไปเอาไว้ใก้ฝา ของกิ๋นหมา อย่าไปเอาไว้ต่ำ เฮาก็เอาไว้ต่ำอยู่ ไว้ใก้ฝาอยู่ ก็มันก็กิ๋นของมันน่ะ มันบ่ฮู้ว่าเป๋นของใผ เป๋นของใผ บ่เหมือนคนเฮา ของกิ๋นแมวบ่ดีไว้ใก้ฝา มันขึ้นไปได้ ขึ้นกิ๋นได้ ของกิ๋นหมาบ่ดีไว้ต่ำ เป๋นตุ๊กข์ตังนั้น ป้อออกแม่ออก ลองกึ๊ดผ่อเต๊อะ ใผจะดีแล้ว ใผตึงบ่ได้อะ ใค่ขี้ใค่เยี่ยวก็เป๋นตุ๊กข์อย่างเดียวตึงเฮาเนี่ย หื้อเอาธรรมะมาใส่จิตใส่ใจ๋ แล้วเฮาจะได้หายจากตุ๊กข์นั้นว่า เออ มันเป๋นของธรรมดา สภาวะทุกข์เพราะเกิดแก่เจ็บต๋าย ปกิณทุกข์เพราะความโศก ความเศร้า ความเสียใจ๋ ความปริเวทนาหากั๋น นิพพัทธทุกข์ ทุกข์เนืองนิตย์ เป๋นประจ๋ำของคนของสัตว์ ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ เปื้อเฮาจะหื้อได้ป๊นจากตุ๊กข์เหล่านั้น กั๋นถ้าไว้หื้อมีสติอยู่เสมอ หื้อมีสติอยู่เสมอ นั่นก็คือเวลาหนาว ก็หาเครื่องกั๋นหนาวไว้เหีย เวลาฮ้อนก็หาเครื่องกั๋นความฮ้อนไว้เหีย พัดลมกา มีสตางค์น้อยก็ติดแอร์กา เพราะใค่ขี้ใค่เยี่ยวก็แป๋งห้องน้ำห้องส้วมไว้ใก้ๆ อย่าไปประมาทลาสา ปิดหื้อมันมิดชิด มันก็บ่เกิดความตุ๊กข์ขึ้นมาเต้าใด แต่แล้วมันก็บ่ใจ้ว่าบ่ป๊น มันตึงป๊น บ่ป๊น คันเตื้อเฮาไปกวางไปไก๋นี่ มันบ่ใจ้ใก้ตี๋นใก้มือเฮา ตุ๊กข์เพราะเกิบขอบตี๋น ตุ๊กข์เพราะจิ๊นขำเขี้ยว ตุ๊กข์เพราะใค่เยี่ยวในรถ ตุ๊กข์เพราะใค่ตดก๋างหมู่ มันเป๋นประจ๋ำแล้ว เรียกว่านิพพัทธทุกข์ ทุกข์ต่อเนื่องกั๋นเลย เนืองนิตย์ วันนี้ได้เอากำว่าทุกข์ข้อตี้ 3 ในจ๋ำนวนตุ๊กข์ตึงหมดกั๋นมี 10 ข้อ มาเสนอหื้อป้อแม่ปี้น้องตังหลายฟัง เปื้อเฮาจะได้พินิจพิจารณากั๋นเหียก่อน ได้อธิบายเรื่องตุ๊กข์มาก็ปอสมควร ปนมมือเน่อ จะปั๋นปอนแล้ว มัน 7 โมงป๋าย ไปเบียดเวลาเปิ้นก็บ่ดี อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง